1. 남은 재료 파악이 안 됨. 장바온 재료가 여기저기 흩어져 있어서 파악이 안 되면 유통기한 지난 재료가 어딘가에 처박혀 있음. 이게 쌓이고 쌓이면 냉장고 대청소가 됨. 그래서 난 이 아래 칸만 확인하면 한눈에 파악되도록 자리를 정해둠. 2. 냉장고 구역을 정해두지 않음. 냉장고가 지저분해지는 가장 큰 이유는 애매하게 남은 짜투리 음식들을 쑤셔 넣다 보면 냉장고가 쉽게 어질러짐. 그래서 나는 바구니로 6개의 구역을 나눠서 정리했어. 3. 냉장고 대청소 미루는 거. 음스 버리는 거 진짜 싫잖아. 근데 일주일에 한두 번씩 10분씩만 바구니 한두 칸만 확인하고 버릴 거 버리고 정리하면 냉장고 대청소할 필요 없어진다.